కళ్యాణ వైభోగం. ఒక గ్రామం మధ్య పాతకాలపు పెద్ద రామాలయం ఉండేది. రామశాస్త్రి దానికి అర్చకుడు. ఆ ఊళ్ళో ఒక ఆచారం ఉండేది. ఊళ్ళో ఎవరైనా చచ్చిపోతే 3 రోజుల పాటు అర్చనలు లేకుండా రామాలయాన్ని మూసి ఉంచేవారు. ఊరికి కొద్ది దూరంలో ఒక పట్నం ఉండేది. అక్కడ సంత జరిగే రోజున ఊరివాళ్ళు అక్కడి నుంచి ఉప్పులు పప్పులు తెచ్చుకునేవాళ్ళు. ఒక సంత రోజు రామశాస్త్రి పట్నం వెళ్ళి ఇంటికి కావలసిన సరుకులు కొని బండికి ఎత్తిస్తుండగా ఎదురుగా మేడలో ఉండే శెట్టిగారు పిలిచాడు. రామశాస్త్రి శెట్టిని కలుసుకొని విషయం తెలుసుకున్నాడు. క్రితం నెల శెట్టిగారి భార్యకు తీవ్రంగా జబ్బు చేసింది. ఆమెకు జబ్బు నిమ్మలిస్తే 1116 ఖర్చు చేసి రాముడికి వైభవంగా కళ్యాణం చేయిస్తానని మొక్కుకున్నాడు. శెట్టిగారి భార్యకు జబ్బు నయమైపోయింది. ఎప్పుడు వద్దామనుకున్నా తీరకుండా ఉన్నది. నాకు 1,00,000 పనులు. రేపు సాయంత్రం నేను నా భార్య మీ ఊరు వస్తాం. అన్ని ఏర్పాట్లు చేయించి ఉంచండి. ఎల్లుండి దేవుడికి కళ్యాణం జరిపించి పేదలకు అన్నదానం చేద్దాం అన్నాడు శెట్టి రామశాస్త్రితో. ఆ మాట విని రామశాస్త్రి ఉక్కిరిబిక్కిరి అయ్యాడు. అతని హయాంలో అంత పెద్ద ఎత్తున దేవుడికి కళ్యాణం చేయించిన వారు లేరు. మహారాజుగారండి, అన్ని ఏర్పాట్లు చేసి ఉంచుతాను అని శెట్టిగారికి చెప్పి రామశాస్త్రి ఆనందంలో తేలుతూ ఇల్లు చేరాడు. ఆయన బండిలో ఇల్లు చేరేసరికి చీకటి పడింది. సామాన్ దించి బండిని పంపేసి చూసేసరికి అరుగు మీద ఎవరో పడుకుని ఉన్నట్టు లీలగా కనిపించింది. ఎవరు వారు అని శాస్త్రి గట్టిగానే అన్నాడు. జవాబు లేదు. శాస్త్రి గొంతు విని ఆయన భార్య కాంతమ్మ బయటికి వచ్చి, ఈ ముదనష్టపు వెధవ ఇంకా వెళ్ళలేదు, మీరు లోపలికి రండి అన్నది భర్తతో. శాస్త్రి లోపలికి వస్తూనే ఎవడేవాడు అని భార్యను అడిగాడు. ఎవడో పొగరమోతు సాయంత్రం అనగా వచ్చి భోజనం పెట్టించమని ఒకటే పోరు పెట్టాడు. పెట్టనంటే కదలనంటూ అరుగు మీద తిష్టవేశాడు. చూస్తే దొంగలా ఉన్నాడు, వాణ్ణి వెళ్ళగొట్టండి అన్నది కాంతమ్మ. భోజనం చేసినాక వాడి సంగతి చూద్దాంలే, ఈరోజు మన పంట పండింది తెలుసా అంటూ రామశాస్త్రి పట్నంలో శెట్టిగారి మొక్కు విషయమంతా చెప్పి, ఎలా లేదన్నా మనం 1,116 మిగుల్చుకోవచ్చు, ఆయన మనిద్దరికీ బట్టలు పెట్టకపోరు అన్నాడు. కాంతమ్మ తన భర్తకు భోజనం పెట్టింది. శాస్త్రి భోజనం ముగించి పడుకునే ఆలోచనలో ఉండగా ఆమె కిటికీలో నుంచి బయటికి అరుగు మీదికి చూసి, ఆ దౌర్భాగ్యుడింకా అరుగు విడిచిపోలేదు, వెళ్ళివాణ్ణి పంపించేయండి, లేకపోతే ఏ రాత్రివేళో పెరటిగోడ దూకి లోపలికి వస్తాడు అని లబలబలాడింది. విధి లేక శాస్త్రి మూలనున్న కర్ర తీసుకొని పెద్దగా చప్పుడు చేస్తూ వీధి తలుపు తెరిచాడు. తర్వాత అరుగును కర్రతో గట్టిగా బాదుతూ, ఎవడ్రావాడు, పొమ్మంటే కదలవేం అని అరిచాడు. అరుగుమీది మనిషిలో ఏ కదలిక కనిపించలేదు. ఏదో అనుమానం తగిలి శాస్త్రి దగ్గరగా వెళ్ళి ఆ మనిషిని కదిపి చూశాడు. ఆ మనిషిలో చలనం లేదు. కొంప తీశాడేవ్, వీడు చచ్చినట్టున్నాడు అని శాస్త్రి కీచుగా అరిశాడు. చస్తే చచ్చాడు, పీడ విరగడైపోయింది, లోపలికి రండి అన్నది కాంతమ్మ. శాస్త్రి లోపలికి వచ్చి, ఏడిచావు, పీడ చుట్టుకుంది ఇప్పుడు, వాడు చచ్చినందుకు 3 రోజుల పాటు గుడి మూసి ఉంచాలి, శెట్టిగారు ఎల్లుండి చేయించబోయే కళ్యాణం మాటేమిటి, ఆయనకు మళ్ళీ ఎప్పటికి వీలు చిక్కుతుందో ఏమో అన్నాడు. అయితే ఇప్పుడు ఏం చేద్దాం అన్నది కాంతమ్మ. వీణ్ణి ఈ రాత్రికి రాత్రే వల్లకాట్లో పూడ్చిపెట్టేయాలి, ఊరికి కొత్తవాడు గనక రేపు ఎవరూ వీణ్ణి గురించి పట్టించుకోరు అన్నాడు శాస్త్రి. ఈ మాట కాటికాపరికైనా తెలుస్తుందిగా అన్నది కాంతమ్మ. డబ్బు పారేస్తే వాడే నోరు మూసుకుంటాడు అని శాస్త్రి ఎంతో కాలంగా పోగు చేసి పెట్టెలో దాచుకుంటున్న డబ్బు 100 రూపాయలు తీసి రొండిన కట్టుకొని లోపల భయంగా ఉన్న మొండి ధైర్యంతో చీకట్లో పడి శ్మశానానికి వెళ్ళాడు. కాటికాపరి శ్మశానం దగ్గరే గుడిసెలో ఉంటున్నాడు. శాస్త్రివాణ్ణి బయటికి పిలిచి సంగతంతా చెప్పి, ఈ విషయం 3వ కంటివాడికి తెలియకూడదు అన్నాడు. శాస్త్రి కోరినట్టు పని ముగించడానికి 100 రూపాయలు అడిగాడు కాటికాపరి. వాడితో బేరమాడి 75 రూపాయలు తీసుకోవటానికి శాస్త్రివాణ్ణి ఒప్పించి, నేను వెళ్ళి శవాన్ని తెస్తాను, ఈలోగా నువ్వు గొయ్యి తవ్వి సిద్ధంగా ఉంచు అని చెప్పి ఇంటికి వచ్చాడు. కాంతమ్మ ఒక చాప ఇచ్చింది. శాస్త్రి అరుగుమీది మనిషిని అందులో చుట్టి నెత్తిన పెట్టుకొని బయలుదేరాడు. సగం దూరం వచ్చేసరికి శాస్త్రికి అలుపు వచ్చింది. వీధి అటూ ఇటూ చూసి ఎవరూ లేరని తేల్చుకొని శాస్త్రి నెత్తిమీది బరువు ఒక అరుగు మీద దించి రొప్పుతో నిలబడ్డాడు. ఇంతలో శాస్త్రి భుజం మీద చల్లగా చేయి పడింది. శాస్త్రి నిలువెల్లా వణికి కెవ్వున అరవబోయి ఎలాగో నిగ్రహించుకున్నాడు. ఓహో, శాస్త్రిగారా, ఇంత అర్ధరాత్రి వేళ చీకట్లో ఎక్కడికి ప్రయాణం అన్నాడు ఒక వ్యక్తి శాస్త్రి గుండు తడివి గుర్తుపట్టి. ఆ గొంతు వెంకయ్యనే తాగుబోతుది. నిద్రపట్టక అలా బయలుదేరాను అన్నాడు శాస్త్రి.
ఎందుకు అలా రొప్పుతున్నారు? ఇదేమిటి? చాపచుట్టలాగుందే, ఇందులో ఏదో ఉన్నట్టుందే అంటూ మొదలుపెట్టాడు వెంకయ్య. అవును కాని నువ్వు ఈ పూట కళ్ళు అంగడికి పోలేదల్లే ఉందే అన్నాడు శాస్త్రి భయంతో చెమటలు కక్కుతూ. కళ్ళు అంగడి కామయ్యకి 25 రూపాయలు బాకీ ఉన్నాను. బాకీ తీర్చితే గాని కళ్ళు పోయినన్నాడు అన్నాడు వెంకయ్య. శాస్త్రి చప్పున 2 నుంచి 25 రూపాయలు తీసి, ఇదిగో 25 రూపాయలు, వెంటనే కల్లుపాక దగ్గరికి వెళ్ళిరా నాయనా అన్నాడు. వెంకయ్య బెడద తీరిపోయింది. శాస్త్రి తేలిగ్గా నిట్టూర్చి చాపచుట్ట నెత్తికెత్తుకుని శ్మశానం చేరుకున్నాడు. కాటికాపరి గొయ్యి తవ్వి సిద్ధంగా ఉంచాడు. శాస్త్రి దించబోతుండగా చాపచుట్ట దబాలన గోతిలో పడింది. చచ్చాన్ రోయ్ అని గావుకేక పెట్టి చాపచుట్టలో నుంచి మనిషి బయటికి వచ్చాడు. శాస్త్రి గుండె గుబేలు అన్నది. పిచ్చి శాస్త్రుళ్ళు, బతికిన మనిషిని పూచటానికి తెచ్చావా అంటూ కాటికాపరి విరగబడి నవ్వాడు. ఇప్పుడు ఎక్కడున్నాను? నాది మొద్దు నిద్ర అన్నాడు ఆ మనిషి. ఎక్కడున్నావా? వల్లకాట్లో, పదపద అన్నాడు శాస్త్రి ఆ మనిషి మీద విరుచుకుపడుతూ. ఆ మనిషి బిత్తరపోయి కాలిసతో కొద్దీ పరిగెత్తి వెళ్ళిపోయాడు. శాస్త్రి కాటికాపరి దగ్గరి డబ్బు వాపసు పుచ్చుకోవాలని చూశాడు. కాటికాపరి జరిగినదంతా బయటపెట్టేస్తానన్నాడు. శవం లేదు గాని రహస్యం ఉన్నది. అందుచేత శాస్త్రి మారుమాటాడక ఇంటికి తిరిగి వచ్చాడు. ఈలోపుగా కాంతమ్మ ఒక కునుకు తీసి తనకు మొగుడు పట్టుచీర కొనిపెట్టినట్టు కలగన్నది. ఎల్లుండి ఈ పాటికి నీ కల నిజమవుతుందిలే అని శాస్త్రి ఆమెకు ధైర్యం చెప్పాడు. కానీ మర్నాడు సాయంకాలానికి శెట్టిగారు భార్యాసమేతంగా రాలేదు. ఆ మర్నాడు కూడా వాళ్ళ జాడలేదు. 4 రోజులు శెట్టిగారి కోసం ఎదురుచూసి శాస్త్రే శెట్టిగారి ఇంటికి బయలుదేరి వెళ్ళాడు. అప్పుడే శెట్టిగారు ఎక్కడ్నుంచో తిరిగి వచ్చాడు. రా రా, నీకు నేనే కబురు చేద్దామనుకుంటున్నాను. నువ్వు కనబడిన రాత్రే మా నాయనమ్మకు ఒంట్లో బాగాలేదని కబురు వచ్చింది. ఊరు దూరమే అయినా బయలుదేరక తప్పలేదు. ఇప్పుడు ఆమెకు కులాసాగానే ఉన్నది. తీరా వెళ్ళాం గదా అని నా మొక్కు ఆ ఊరి దేవాలయంలోనే తీర్చేసుకున్నాను అన్నాడు శెట్టిగారు. రాముడి కళ్యాణం మాట ఎలా ఉన్నా శాస్త్రి పెళ్ళి బాగా కుదిరింది.